แต่สะท้ำอ้างเว้าให้เห็นข้อปองคดี มอบผู้ฟังนั่งอยู่บนศาลาวัดสว่างโนนจานในมื้อนี้ โอ้ย มอบผู้ฟังในมื้อนี้ สมเจตนาหมาย จั่งแม่นหลายเหลือเกิน ที่เพิ่นเทศนาไว้ จารณัยเป็นบังธรรมขันธ์ตั้ง 80,000 เลื่อนออกไปแต่ข้อ แต่ข้ออีก 4,000 4,000 เกิดจักกาสาสันจั่งสิค่อยเรียนจบ เสียนิดเดียวบ่มีคม ที่เพิ่นจาจริงแท้ หลายมนต์แก่พระองค์ก่อนคำสอน คติภาพมากด้วยบทเหตุข้อ ควรต้องประพฤติตาม ธรรมดูตดังน้ำ ที่ลมลูกกายจิต จำละมวลมลทิศกระจากกระจายเฮาได้ โอ้ย จั่งว่าวินัยเจ้า ใครเฮาผู้ข้าง ถ้ามีโอกาสแล้วเนาะ ที่ข้อที่เพิ่นสอน ก็หากเป็นข้อย้อน บุญเก่าที่เคยมี เคยทำดีเดิมมา ตั้งแต่อุเทปุณ เคยทำบุญเอาไว้ จั่งมาเจอพุทธศาสนา องค์พระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า ให้เฮาได้สุขเลิศ จั่งเกิดมาพบพ้อตอนนี้ให้เบิ่งเอา บำเพ็ญตนตามข้อที่เพิ่นเทศนาไว้ เฮาบ่มีหยังแล้วที่เป็นแนวให้อบอุ่น มีแต่บุญเท่านั้นให้เฮาหมั่น อย่าหวั่นไหวน้อง โอ้ย โอ้ย นั่นแล้ว จั่งว่านั้น ตอนนี้ขอเรียนเชิญพี่น้องโยมญาติทั้งหลาย หันมาฟังบรรยายเทศนาเป็นเรื่อง คิดอยู่เรื่องนำของข้อย เจ้าหัวข้อยในท้องเรื่อง คือว่า